เสียงก็ เสียงคืองามเฮ้ย จักอันนะ แก้ว งานขอเลยจักอัน โอน ไปรถอันหนึ่งทำไมที่เอา แล้วมาขออันหนึ่งเด้อเฮ้ย มันแล้วงานซะก่อน มันสิบ่พอ เรื่องกูมีเสียง เพราะว่าสั่งเขาอันละ 50 บาท 50 บาท จักอันนะเฮ้ย เบิดนะ จะหกบ่ สอง สี่ หก แปด สอง สี่ หก แปด ของไผว่าลืมละ เออ ของนี่ ดีเด้อเจ้าพี่น้อง สวัสดีเด้อพี่น้องป้องปาย จ้า แขกมาเยี่ยมมาเยือนนะคะ วันนี้มีแขกมาเยี่ยมมาเยือนถึงบ้านถึงช่อง จะเผา ปลา ก็เลยจะเผาปลาสู่กิน เพราะว่าตำเติมเพิ่นก็กินบ่ได้ หมาล่าเพิ่นก็กินบ่ได้ จะให้นางลาเฮ็ดจิ้มแจ่ว ก็พริกละลาย มื้อน่ะ คือบ่ติดเบิดสองเตา แข่งกับเขียดหลายอยู่มื้อคืนนี่นะ คืนก็ได้ เอาละใจ ไปเยื้องกลางคืนก็ได้อีกเนาะ คือมันออก เฮาคิดว่าเขาหาแต่กลางเว็น หากะแป้งนะ กลางคืนแห่งออกค่ะ เอาแม่นติ อยากไปเด้เนาะ กลางเว็นหลัง ต้องได้จกตามถ้ำ หลังงานแล้วก่อน หลังงานแล้ว กลางเว็นน่ะมันจกตามถ้ำเด้ ไปกับพี่น้องจ้า เฮ็ดน้ำจิ้ม เราเฮ็ดน้ำจิ้ม เอฟซีมาเล่นด้วยเด้อจ้ะ เพิ่นพาเอฟซีมาเล่นน้ำ เอฟซีเพิ่นมาเล่นน้ำพี่น้อง ขออนุญาตเด้อ เพิ่นขายเพิ่นบ่ได้นะเนาะ เพิ่นเข้ากล้องอยู่ สนุมานง่ายอยู่ เพิ่นเข้ากล้องอยู่ เขาอยู่เป็น บ่เคยเฮ็ดน้ำจิ้มแบบนี้ จ้า น้ำจิ้มพันข้าวปุ้นจ้า น้ำจิ้มพันข้าวปุ้น มะนาวมันจะมีบ่ มี มี สูตรพันลานะคะ แซ่บๆ กำลังดีพี่น้อง แซ่บแท้แน่นอน พอได้กินก็ติดใจนะคะ สลอยยังติด อีแม่ ใจ อีแม่เอาเฮ็ดให้กินเลย เอาลงเมือรอบก่อน เอาเฮ็ดบ่เป็นน้ำจิ้มแนวนี้แหละ สลอย จักเฮ็ดแนวใด ยังถามสูตรอยู่ คันซั่นก็เนาะ มื้องาน ป๋าเพิ่นสิเฮ็ดพันข้าวปุ้นนี่ เฮ็ดกินเอง มันนั่งเผาให้เจ้า เฮ็ดเมนูยาก มันมานั่งเผาปลา มื้อนี้พี่น้อง บ่ เฮาสิเฮ็ดเนี่ยพันข้าวปุ้นกินนี่นะ แบบว่าเฮาผูกอิหยังแขนอิหยังแล้วเนี่ย เฮาคนแล้ว เฮ้ย จะมีลำวงนะเฮ้ย มีฟ้อนลำวงอีกหน่อย จัดรอบได้ หาโฆษก หาอันคีย์บอร์ดได้ โฆษกกับนักกวนเอ้ย เออ กูอยากฟ้อนลำวงอีกหน่อย โอ้ย บัดเดิกๆ จัง พี่ละพี่น้อง เขาเอาแห่เอาทรายมาเทแล้วพี่น้อง สิฮอดแล้ว ใกล้สิบ่ได้มีขี้ฝุ่นแล้วแหละ ใกล้สิได้เที่ยวสบายเลยเนาะ แม่น ใกล้สิได้เที่ยวสบายแล้ว อุ้ย ดีใจ อยากได้แบบนี้ขึ้นปากซองเนาะ ถ้าแม่นว่าได้ถ้ามันขึ้นปากซอง อุ้ย ขี่รถ 30 นาที อุ้ย ไปขี่ยังพอ 30 นาที 10 นาทีเท่านั้น มันบ่ได้ไกลเลย เออ ถ้าแม่นว่าได้ทางแบบนี้ขึ้นเนาะ อุ้ย บ่อยากเว้า เฮิงใดเด้ เฮิงใดเด้ รอทางคอนกรีต ทางลาดยางจ้ะ คอนกรีตผ่านไปก่อน ส่วนอันนี้ก็สิ นางสิเฮ็ดลวกจิ้มวาซาบิพี่น้อง นางเฮ็ดเป็นตอนๆๆๆ เจ้าเอาก้างมันออกอยู่ ส่วนหัวกับกระดูกก็คือสิต้ม เฮ็ดต้ม ต้มน้ำเอาเจาะเนาะ เอาไว้ซด ซดร้อนๆ ตัวเฮ็ดเมนูยังไงเฮ้ยหนูงาม น้ำจิ้มแซ่บๆ แล้วก็มีข้าวปุ้นแน่แม่นบ่ ข้าวปุ้นแล้วก็เนื้อหั่นแหละ ครับ แขกจังเลย แขกก็แต่เช้านี่เลย ของเราแต่เช้าเลย มีแต่เราเช้าหมดได้ ผูกแขนเลย แต่สิกินสิต่อกัน กินก็กิน แล้วก็ย่อตัวเดียว แต่ว่า เออ เรื่องของเมานั่นเฮากะ ส่ำเฮามี ส่ำเฮาได้ เออ ก็ส่ำเฮาได้ แต่อย่างนอนต่อ เดี๋ยวก็แล้วแต่หมู่แล้ว แต่สิเป็นปานนั่น แรงๆ จังส่ง นอกจากหมู่สนิทกันเลย เราเอาไปแล้วหน่วยใหญ่ เหลือแต่หน่วยน้อย ตัดก็ตัดผักยามเที่ยง มันบ่ได้เป็นตาใด เอาได้มันห่อ สิมาเอาผักไปกินกับพันปลาสิเนาะ พันข้าวปุ้น มันคือเหี่ยวแท้ เอาแคมๆ นั่นแหล้ว เออ สาม สามก้อนน่ะ เอาโลด ปลากระเพาะ ฟ้าวตัดแล้วก็ฟ้าวไป มันสิเหี่ยว ส่วนผักบัวก็ยังนานหนึ่งพี่น้อง สามพอบ่ พอแล้ว เดี๋ยวอันน้อยๆ ได้มือเจ้าข้างหน้าก็เอาโลด เออ แต่ว่าผักอันนี้มีแล้วเนาะ เนี่ย มีแล้ว มีแล้ว เออ ข้อยเอา เห็นอยู่ ข้อยหยิบออกอยู่ ไป น้ำจิ้มอร่อย น้ำจิ้มรสเด็ดนะจ๊ะ นี่จ้ะ สูตร จะไปได้สูตรมาแต่ไส สูตรน้องเองแหละ คิดค้นคิดเองนี่แหละค่ะ แซ่บนี่ จะแท้แน่นอน แซ่บแล้วนี่พี่น้อง เบิ่งสีหน้าน่ากินคัก ตำซีฟู้ดบะ ข้อยสิเฮ็ดสูตรเจ้าแล้วให้อีแม่กิน ข้อยสิเฮ็ดขนมไป ขนมถั่วตัด เฮ็ดซีฟู้ดต่อพี่น้อง เฮ้ย เจ้ามาข้างหม้อสิต้มก่อนติล่ะ แซ่บๆ พี่น้อง น้ำจิ้มสองจิ้มแล้วแล้ว ซีฟู้ดกับน้ำจิ้มถั่ว แล้วก็ผักจากสวนพี่น้อง ผักของเจ้าของ แล้วก็ถั่วกรอบๆ แล้วก็สิลวกกระเจี๊ยบนำพี่น้อง จ้า แล้วก็ต้มพี่น้อง ต้มกระดูก ต้มหัว มันก็สินะ ตำที่ต้มได้อันละแนวฮะ มาเกลือแต่กระปุกนะครับ สิมาซื้อนะ บอกว่าสิไปเอง ส่วนปลายังไม่สุก ปลาตัวใหญ่แฮงพี่น้อง บ่ยากดอก ขอบคุณนะ หิวข้าวแล้วพี่น้องเอ้ย น้ำจิ้มน่ากินจังเลย มีวาซาบิด้วย ข้าวเช้าอยู่พี่น้อง บ่ได้กินข้าวเช้า ข้าวโพดเพิ่นเอามานะ คือว่าถ้าได้กิน หิว มากันยังมีของต้อนมาจากไหน ต้มข้างโพดไว้แบบนี้ โพดกระดวยใหญ่ จากสวนสาวลอยสาววัน โหดไอ้โหดขี้หมูมันงามเลยเนาะ ขี้หมู ฝักใหญ่เลยได้ เบลอเบล่า ป้าหั่นวันอะไรสุกแล้ว ตัวใหญ่เลย ไก่ แน่เจ้า ไฟดับเลย หัวบักใหญ่ ว่าจังได๋ เอาทานอีกคำหนึ่ง ไม่ดี โว้ย เออ ท่านได้พลิกจักเทื่อบ่ พลิกเลยดิ เปิดกั๊ก เจ้าว่ายังบ่ทันสุกบ่ สุกบ่ได้ ถ้าใส่ตัวนี้ ก้นซ้ำนะ ใส่แล้วก็วุ่น เจ้าใส่ถ่านน้อย หัวเยื่อมันก็ยอบแต่ว่า ย่าแหลนตัวนี้สุกแล้วก็จังปรุงนี่ แป๊บนึงได้อยู่แล้ว อย่าพาเฮ้ย อย่าพา ปล่อยมันซะก่อน อ่ะ คูมันแหละอันนี้ เอาให้หลัง หิว หิว หิวแล้วจ้าทุกคน หิวแล้วจ้า เดี๋ยวสักครู่ สักครู่ เฮานี่แฮงกะหิว เฮาผู้บ่ได้กินข้าวเช้านะ ชิมก่อน ตอนนี้จักโมงแล้ว อ๋อ ยังบ่ฮอดบ่าย แซ่บหลาย ไป เขาสิมาซื้อข้าวปุ้นให้ก่อน ลง ต้มพี่น้อง ต้มฝีมือข่อยเองพี่น้อง ฝีมือข่อยเอง ชิมรสชาติใหม่ก่อน น่ากินบ่ แซ่บกระเดาะ แซ่บกระเดาะ แซ่บอีหลีอีหลอ สุกแล้วพี่น้อง ไปเอาเข้าไปก่อน ไป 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 มีต้มด้วยจ้ะ น่ากิน อันนั้นจะลวกจิ้มบีบี เดี๋ยวสิอยากจำวาซาบิ แต่คนแห้ง ตอนเบลอเบล่าเลย เจ้าเฮ็ดตอนแรก เอา หิวข้าว หิวข้าวพี่น้อง หิวข้าว สุกสำเร็จ ต้มยำ โอ้ย สีตาแซ่บแต่พี่น้อง นี่ ปลาลวกจิ้มนะคะ ลวกจิ้ม มา ไป จ้า มาจ้า เขา กับข้าวมาแล้วครับ กับข้าว นี่ นอนรอเลยนะ นอนรอเลย หิวข้าวยัง ไม่ได้หิวหรอก ไม่อยากหลับ น่ากินมาก เหลือปลา ปลายังไม่สุก เดี๋ยวรอปลาแป๊บนึง รอปลา เอาลงมาผึบใส่จานโลดเฮ้ย เอาจานผึบ จับให้มันฮ้อนนะ เออ มา มา กินข้าวสามัคคี ต้อนรับคนทางไกลเนาะ แขกบ้านแขกเมือง แขกสำคัญ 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 มากินข้าวเลยค่ะ มา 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 ตามคลิปหน้า กันแล้วกันเนาะพี่น้องเนาะ ขอบคุณทุกการรับชมพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม ผมมีหม่องว่างสิถามนี่เนาะ ว่าง